강도죄 주체, 범죄 성립 요건 중 하나인 주체는 행위 능력이 있는 자연인으로 한정되며 공동범이나 방조범 또한 주체가 될 수 있습니다. 이에 따라 강도죄로 의심받는 경우 피의자가 범행에 실제로 가담했는지, 폭행 또는 협박의 실행 행위가 있었는지, 공무 또는 교사의 정황이 명확히 입증되는지를 철저히 분석하는 것이 중요합니다. 변호인은 수사 초기 단계부터 조력하여 피의자의 진술을 법적으로 정비하고 공범 여부나 역할 분담의 실질을 검토함으로써 가담 정도에 따라 책임이 제한될 수 있도록 전략을 수립해야 합니다. 특히 미성년자이거나 심신미약자의 경우 형사 책임 여부에도 영향을 미치므로 이를 증명할 수 있는 객관적 자료를 수집하고 수사기관에 적절히 제출하는 것이 방어에 도움이 됩니다.